강력한 성능과 긴 작업 시간. 이제 디월트 임팩트를 드라이버 DCF809 브러시리스 케이스 배터리 한 개로 완성해보세요. 작업 도중 배터리가 방전되어 멈추는 순간의 답답함에서 해방될 시간입니다. 이 제품은 브러시리스 모터를 장착하여 뛰어난 효율성과 강력한 성능을 제공합니다. 또한 4.0H 호환 배터리가 포함되어 있어 긴 작업 시간 동안 충전에 대한 걱정 없이 작업에 전념할 수 있습니다. 사용자 후기를 보면 적당한 크기와 뛰어난 견고함 덕분에 매우 유용하다고 평가받고 있습니다. 특히 남편이 일할 때 필요한 임팩 드릴로서 편리함을 느낀다는 이야기도 들려오고 있습니다. 이제 디월트를 통해 작업의 새로운 효율성을 경험해보세요.